আমি বড় লোকর কাম কোনোদিন করছি না, কারণ আমি তো ছোট লোক, ওটার লাগি। পারমু নি আমি? আমি তো জানতাম তুই ছোট লোক, অখন তো দেখি তুই বিয়াদব অই গেছস, মুখে মুখে তর্ক করস। হুন, আমি যে কথা তোরে কইমু, ই কথা যেন কেউ না জানে, শুধু তুই আর আমি ছাড়া। জি অয়, আপনে যেখান কইছইন ইখান ঠিক আছে, আপনে আর আমি ছাড়া কেউ জানতো না। কিন্তু অনো তাইন একজন খাড়া অইন। ইগু তো আমার গৃহপালিত ডগ, ইগে হুনা যেতা না হুনা অতা। আচ্ছা হুন, আমার একমাত্র ফুরি আইজ 3 দিন ধরি ঘরো নাই। তুই তো এলাকার সবখানো চক্কর দেস, পাত্তা লাগা আমার ফুরিগু কই গেল। দেখউক্কা ভাইসাব, আপনে অইলা ফুরির বাপ, আপনে ফুরির খবর জানইন না, আমি কিলা জানমু? আর আমি পাত্তা লাগাইতাম, পাত্তা লাগাইতে অইলে কিছু ক্লু দিতে অইবো যে ফুরি আসলে ফুরির গায়ের রং কিতা, এর বাদে মনে করউক্কা কি ধরনর পোশাক পরিহিত আছিল, তার বাদে ফোনে কেউর লগে মাততো নি, ইটিস পিটিস আছিল নি, আপনার ফুরির ছায়া চরিত্র ঠিক আছে নি, ওতা কিছু কইতে অইবো আর কি। চুপ বেয়াদব! তুই আমার ফুরির চরিত্র লইয়া কথা মাতরে। এরে হুন, আমার ফুরির পাত্তা লাগা, তোরে টেকা দিমু। তুমরা ছোট লোকর গেছে আমি কুনু সময় ঋণী থাকতাম নায়। পাত্তা লাগা, তাই কই, বিনিময়ে টেকা নিস। জি, হ্যাঁ, ইগু আপনে অবশ্য ঠিক কইছইন যে আমরা ছোট লোক তো, তো আসলে টেকা দিয়া আপনারা যে কথা কইরা, বা বড় লোক অকলর টেকা আছে, তারার অহংকার আছে, টেকার একটা শক্তি আছে। তো আপনে এক কাম করইন না কেনে, এই টেকা আমারে দিতা কেনে, টেকা দি তো পণ্য কিনা যায় না, আপনে ফুরি এগু কিনি লিবা আমার থাকি, ওগু ভালা অইবো। ইগু যাতে গেছে গি, ঘুরিয়া তো ঘুরিয়া লাভ নাই, আরো কিনি লিবা, আপনার তো টেকা আছে। এই বেয়াদব! টেকা দি একবার ফুরি কিনা যায় নি? জি। এর লাগি আমি অখন ওই জিনিসটা কইতাম চাইরাম যে টেকা দি আসলে হকল জিনিস অয় না, বুঝছইন নি? টেকা দি আপনে তো অন্য কিছু মনে করউক্কা যেটা কিনিয়া রান্ধিয়া টান্ধিয়া খাইতা, ইটা কিনতা পারবা, বাড়িঘর বানাইতা পারবা, অসুবিধা নাই। কিন্তু কিছু কিছু জিনিস অকল আছে যে অর্থর বিনিময়ে অয় না। এখন আপনে বিপদো, আপনারে আমি সাহায্য করতাম, টেকাটা মুখ্য বিষয় নায়। কিতা? তোর মতো ছোট লোকর গেছ থাকি খনা মিয়া সাহায্য নিতা? খনা মিয়া? আসাইলে রে, বেয়াদব আসাইলে। এরে হুন, তুই আমার ফুরিরে তুকাইয়া দে, বিনিময়ে টেকা নিবে। খনা মিয়া কার গেছে ঋণী থাকইন না। আর তুই তো ছোট লোক, তুমরার গেছে কুনু সময় ঋণী নায়। যা। জি না, না, ঠিক আছে। সমস্যা নাই, আমি আপনার মেয়ের সন্ধান বার কররাম, খোঁজ খবর লাগাইয়া দেখি। তো, কি বলে, আপনার গেছে কুনু ক্লু আছে নি যে কুনু সম্পর্ক টম্পর্ক জড়াইছে নি আপনার মেয়ে? এই ধরনের কিছু জানেন না? না, ইটা আমি জানি না। ইটা জানলে তোরে খবর দিলাম আমি। আচ্ছা, যদি মনে করউক্কা সম্পর্ক অইয়া যায়গি কুনু ফুয়ার লগে, তখন আপনে কিতা করবা ই ফুয়ারে? এই, ই এলাকাত আছে নি আমার লগে সম্পর্ক করার কুনু ফুয়া? না, না, আপনার লগে কুনু ফ্যামিলি আছে নি? জি না, জি না, জি না। সব ছোট লোক। জি। তে ই কথা কইস না। জি, আচ্ছা। আরোকটা কথা, ই বিষয়ে কেউ যেন গাঁও কেউ না হুনে, শুধু তুই আর আমি মাঝে থাকে যেন। আপনে আমারে জোর দিছইন যে আমি আপনার মেয়েরে তুকাইয়া বার করতাম, ইনশাআল্লাহ আমি আমার মতো করি বার করমু, যাতে মেয়েটারে পাই। সব থাকি বড় বিষয় অইলো গিয়া, মানষে জানুক না জানুক, ইগু বড় বিষয় না, বড় বিষয় অইলো গিয়া আপনার মেয়েরে আপনে পাইতে অইবো, ওটা অইলো বড় বিষয়। আপনে কুনু চিন্তা করবা না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ আকরাম, খেয়াল রাখিস। ই বেইমান বা। বেইমান কি ইমানদার, ইখান পরে বুঝমু। তুমি সকলতা আগে বুঝিলাও কেনে মে। এ আকরাম। কে? অগুর মুখা খেয়াল রাখিস। বেইমান। বেইমান কি ইমানদার, ইখান আমি বুঝমু। আর আমার যে কাজ, ই কাজটা কিন্তু বেইমান অকলর দরকার। এর লাগি বেইমানরে খবর দিয়া আনছি। তুই খালি খেয়াল রাখিস। আচ্ছা, ঠিক আছে। আই যাউক মাই, দুদিন বাদে বাদে ঢং আনিয়া শুরু করে দে, অগুরে আনে, হগুরে আনে, তার অত উপকার করার শখ, উপকার করার শখ, তা বুঝে না বাদে কেন কিতা অইতো? আরে রে ভাই, তুমি তুমার বিপদ লইয়া অন্য খানো যাইতায়, ই আমার বাড়িত কেনে? তুমি তাইর বাপরে চিনো নি, হ্যাঁ? তাইর বাপরে চিনো নি? দুই দিন বাদে, দুই দিন বাদে কিতা? বেটায় যুদি হুনে, বেটার ফুরি লইয়া তুমি আমরার ই বাড়িত আইয়া উঠছো, তা আমরারে অউ বাড়িত থাকতে দিবো? থাকতে দিবো? চাচি, একটু ধৈর্য ধরো, একটা সমাধান তো অইবই, তা অইবো। চাচা আইলে বুঝি গেলে। ও তো চাচার কথা তো কইরা, দুই দিন বাদে আফত আনিয়া আমার গর্দনাত তুলে, আমার গর্দনাত তুলে। ও চাচি, একটা বিপদো পড়িয়া ইনো আইছি রে, বুঝছো নি? বিপদ তো আল্লায় সব সময় রাখতা নায়। আর চাচা বালা মানুষ, চাচারে কুন্তা কইও না রে। আমরা তো সারা জীবনর লাগি ইনো আইছি না। যে দইর ফাতিল ভাঙলাম না, ই দই বড় মিঠা। তুমি তুমি চিনো নি ওগুরে, হ্যাঁ? তুমি আমার জামাইরে চিনো না, আমি চিনি, আমি সংসার করাম। হে কত বড় শয়তান, ইখান আমার থাকি বেশি কেউ জানে না। অউ যে তাইর বাপ, তাইর বাপে যদি হুনে, ই বাড়িত তো আমরারে থাকতে দিত নায়। দুই দিন বাদে বাদে একটখানা আনি আমার গর্দনাত ফালায়, আমার গারো ফালায়। এদিকে আমার দেখা লাগে বাদে। চাচি গো, আমি যদি আপনার ফুড়ি অইতাম, আপনে কিতা ফালাই দিলা অনে নি? আমরা বিপদো পড়িয়াও তো আপনার কান্দাত আইছি। আপনে আমরার উপকারটা করউক্কা। আপনার ই উপকারর কথা আমরা সারা জীবন মনো থাকবো। উপকারর কথা গো মাই কেউ মনো রাখে না। মুখ ভরিয়া যদি গাইল দিতায় পারো, ইখান মনো রাখে। কইল্লা খানিতে ছিটতায় পারো, ইখান মনো রাখে। উপকারর কুনু দাম নাই আজকাল। ও চাচি, অউ যে তুমি রাগ কররায়, হ্যাঁ? রাগারাগি করিয়া মাতরায় না নি? চাচি গো, তুমার রাগর মাঝে খুব একটা মায়া আছে গো চাচি। আমি দেখতাম পারলাম, একটা আভাস পাইলাম চাচি, বুঝছো নি? তুমি আসলে দয়ালু চাচি। ও অখান তো, ও অখান তো হউ মাইলে বুঝে না। তারে যে আমি অত গাইল গাইলাই, কেনে গাইলাই? গাইলানির পিছে তো আমার মায়া আছে। আছে, আছে। রাগারাগির পিছে তো আমার একটা মায়া আছে। আছে। ইখান তো হে বুঝে না। ও চাচি, কেনে বুঝে? আমরা তো বুঝি, তাইন বুঝলা না করি কিতা অইছে? এই কথা আছে, বুঝছো নি? চাচি, আমরা যদি না বুঝতাম, গাঁওত তো বাড়ি আছে, কেউর বাড়িত গেছি নি? আপনার বাড়িত আইয়া উঠছি। ঘুরি ফিরি আপনার ঘরো আইছি, বুঝছো নি? আচ্ছা, ঠিক আছে। আইছো যখন, তে আর কিতা করমু, ফালাইতাম তো আর পারতাম না। জি। আর ই মাইল তো গেছে। হে আর যেছাতা পারুক আর না পারুক, কুট্টা আমি কিন্তু বালা করি, মানে সত্যি আমি বালা করি হে করতে পারে। একটা হে ব্যবস্থা করবো না। আচ্ছা, তুমি তাইন কিতা এক কাপড়ে আইছো? ও আচ্ছা, আচ্ছা। ও, ড্রেস উরেস আর আনছো না নি? না চাচি, ডরাইয়া এক কাপড়েউ বারইয়া আইছি। আমার গেছে তো কুনু ড্রেস উরেস নাই। ও, হাড়ি পিনতায় পারবায়? জি না চাচি, হাড়ি তো কুনুদিন পিনছি না। তে আর কিতা করবায়? এক কাপড়েউ যাবো। আমি তো ড্রেস উরেস চাইতাম না। আও, ঘরো। যাও, আও। ঘরো যাও, ঘরো যাও। মেম্বার সাব, সালাম আলাইকুম। ভালা আছো? ভালা আছি। জি। কই যাইরা? না, একটা বিচারো গেছলাম। হ্যাঁ। অনে যাইমু পশু বাড়ি। ওই কোনা ভাইর বাড়িও বাড়ি যাইমু। ও আচ্ছা, আচ্ছা। কিতা কররায়? না, আপনারে পাইছি ভালা অইছে, কারণ আপনে তো জনপ্রতিনিধি। কাট্টুশ আলী ভাই, হ্যাঁ। ইতা জনপ্রতিনিধি ইতা আমি বুঝি না। হ্যাঁ। তুমি তাইন আমারে মেম্বার বানাইছো, আর আমারও খিয়াল তুমাতান যতদিন সেবা করতাম পারি, অগু আমার লক্ষ্য। অখন যাই হোক, আপনে যেহেতু জনপ্রতিনিধি, এলাকার সব খবর আপনারা জানতা, হুনতা, রাখতা। ইখান তো খবর না সত্য না নি? অয়, অয়। এলাকার যে বড় বড় ঘটনা অইয়া, ইতা খবর আছে নি আপনার? কিতা এমন ঘটনা ঘটলো আমি জানলাম না। আপনে জানইন না নি ইখান ঘটনা? না। কনা ভাইয়ে খবর দিয়া নিছলা। তান একমাত্র ফুড়ি, ফাইরা না। গেছে গি কনা। আমারে খবর দিয়া কইছইন, "এই ছোট লোকর বাচ্চা, ছোট লোকর বাচ্চা, তুই কইয়া বাকর, তুই তো উগারি হুগারি হুগারি চক্কর দে, সাইজ করে গেছে কইবি।" আচ্ছা, কউক্কা চাইন, অনে মনো করলো গা, তাই আরিয়া গেছিল। মানে আপনারে তো আমি কইতাম অইবো, বলে তাইরে দেখছইন নি? অয়, অয়। আচ্ছা, অখন আমি আপনারে জিকাইরাম, কনা ভাইর ফুড়িরে দেখছইন নি, অনো যাইতে অইতে? না। তুই দেখছত নি? না, না। কাট্টুশ আলী ভাই, হুনিয়া বড় খারাপ লাগলো কাট্টুশ আলী ভাই। হ্যাঁ? কারণ কনা ভাই তো খুব গরম মানুষ। তান ফুড়িয়ে যে ই কাম করবো, ইখান তো ভাবতাম পারলাম না। আর রে বা, তাইন যে অহংকার করইন, বুঝছো নি? ওই দেখো চাইন, তান ফুড়ির কারণে তানর অহংকারর ওয়ালটা ভাঙ্গি গেল। আসলে কুনু জিনিস লইয়া অহংকার করা ঠিক না। অখন ঘটনা হুনুক্কা মেম্বার সাব, আমি যে আপনারে কইছি, ইখান আপনে কইন না যান। আপনে মন মন তুকাইন যান, বুঝছইন নি, কুনানো মিলে নি। আমি যেহেতু বিচারা কইছে, কিন্তু তুকাইয়া বার করতে অইবো না রে, কুনারো গেছে। আর বেশি মানষরে কইন না, দেখো, আর নিজর মানুষ অইলে কইলেন যান, যে দেখছো নি? আচ্ছা, ঘটনাটা ঘটাইলো কে? ইখান জানো নি? ইখান আমি কইতাম পারতাম না। ই ঘটনা কে ঘটাইলো, অত বড় কাম কে গিয়া করলো, ই দুঃসাহস কি করি, ইখান তো আমি কইতাম পারতাম না। না, যে কেউ ঘটাইছে, অখানো তার বুকর ফাটা আছে কিন্তু। ইগু আপনে আমি তুকাইয়া বার করতাম পারতাম না। এই সুরা বাচ্চা, তুমরা তো এলাকাত ঘুরাও, চক্কর চাক্কর দাও, তুমরা তো যুবক ফুয়াইন, কথায় কইতে পারবা। কুনু গিয়ে কনা মিয়ার ফুড়ির লগে ইটিস ফিটিস করতে, ইতা হুনছো নি? ইতা তো হুনছি না, আর আমরা তো বেটা বাড়ি বাড়ি গিয়া ঘুরাই না। না, এ তো সবসময় আমার লগেউ থাকে, আর ইবা বুঝছি, আর বাদে তুমরার বয়সী যেগুন আছইন, তারা জিগাইও। আচ্ছা, ই জিগাইমু নে, আমরার লগে যেগুন আছে, ইগুনতরে কইমু নে সব টিরে। দেখি চাইন, গুনা উচি মাত নি হুনো, শুনলে আমারে কুনতা জানাইস। আচ্ছা, অয় না, কিন্তু এলাকার মান সম্মানর বিষয় আছে। অয়, অয়। ইগু লইয়া গেল কে? যাতে বেটা বড় দুশ্চিন্তা করে, বুঝছো নি? আপনে আর কেউ কিছু কইন না। আচ্ছা। আমারে না করতে, আমি কিন্তু কইরা কইছি না, তুমি তার নিজর মানুষর দিকে কইছি। কইতাম না। বুঝছো নি? আচ্ছা, পারলে কনা ভাইরে একটু সান্ত্বনা দিও। না, আমি আর সান্ত্বনা কি দিতাম, বেটা বড় লোক মানুষ, বেটা সান্ত্বনা বেটা নিজে দিলে। আমি ফকিরর ফুয়া, ইনো বেটারে সান্ত্বনা কি দিতে? আচ্ছা, তো যাই কি? আচ্ছা, তা দেখা অইবো নে। ওকে, আল্লাহ হাফেজ। আইও। না, খবর লইও। জি, আসসালামু আলাইকুম। এবার নিজর মানুষ ছাড়া অখন কইন না যান, বুঝছো নি? আচ্ছা, আচ্ছা, ঠিক আছে। নিজর দুই একজন অইলে কইলেন যান, বার অই দিব তো কোনো না। এ বেটা, আমির আলী, কাম কাজ নাই নাকি? না, কামো তো মাথা নিতে চায় না। আল্লাহ তো মালুম। কাম কাজ নাইলে চলবায় কিলা? দেখো, কুনুবায় কাম কাজ করতা পাও নি, দুইজনে করমু নে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করতায়? ই না, কাম কিতা কাজ ঢুকাই দেয়? কাম কাজ নাই লাগি বইয়া গপ কররাম। কাম কাজ থাকতো কিলা, দেশো কাম আছে নি? নাই। দেশো কাম পাইতে অইলে তুমার মনো করলা লবিং লাগবো। লবিং চাপড়া, তুমি কুনু কাম পাইতায় না। এই যে তুমরা এলাকার ফুয়াইন, যুব সমাজ অকল, কিলা বেকার ঘুরাইরায়, আমার খারাপ লাগে। আমার যদি এই যেটা কারখানা থাকতো, আমি তুমরা সকল দিন ধরে কাম দিলাইলাম। জি। কিন্তু কারখানা না অইলে করে কিতা অইছে? আমার সামর্থ্য অনুযায়ী আমি চেষ্টা করমু, এলাকার ভাই ভাতিজা অকলে কাম কাজ করতো, বালা চলতো। যাই হোক, অখন কথা হুনছো নি? জি না। কাম তো ঢুকাই দেয়। জি। আমি কাম এটা দিলাম। আমরা তো কনা ভাই আছে। কনা ভাইর ফুরিরে পাইরা না। বাগছে না। বাগছে না। এমনি অনো ঘুরাত কোনা গেছে, 3-4 দিন ধরে পাইরা না। তো ওটার ঘটনা অইলো গিয়া, আর এগুলো তুকিবা করতে অইবো। হ্যাঁ? তুকিবা করা লাগবো না? আমি একটা কাম। ওই, ওই, এগুলো একটা কাম। অখন তুমি তাইন এক কাম করো, দুইজনরে আমি 100, 100, 200 টেকা দিমু। তুমি তাইন দুইজন এলাকার প্রত্যেক ঘরে ঘরে গিয়া জিগাইবায়, কনা ভাইর ফুরি আপনার বাড়িত আইছে নি? তখন তারা উঠিয়া কইবো, "না, না, ইনো তো আইছে না।" তুমি তাইন উঠিয়া কইবায়, "আচ্ছা, 3 দিন ধরে তানরে মিলের না, অখন আপনারা ইয়াদ মানে ওয়াকিফ করিয়া গেলাম। 3 দিন ধরে কনা ভাইর ফুরিরে বাড়িত নাই।" বাড়িত নাই। বুঝছইন? বাগছে না। এমনে গেছে কি না? বুঝছইন? বড় লোকর ফুরিন বাগে না। এমনে ঘুরানি দিয়া আর কি। তখন তো পারবায় দুইজনে। পারমু। তুই মাতস কম, তুই যাইবে বাড়িয়ে বাড়িয়ে। আর তুই বইবে তিন পথি রাস্তার মুখো। আচ্ছা। বুঝছত নি? 100, তুমিও 100, দুইজনে। মন খুলিয়া কইও। না, ইটা কি আনা আমু বালা? ওই, ওই। সেই আপনে হুনলা কিলা? আমারে নিয়া ডাকিয়া কইছে। কইছে না, কেউরে কইতাম না। না কইলে ফুরিগু বাড়ি গিয়া। বুঝছো নি? ওই লাগি মাতানটা কইলাম। দুইজনে নগি 100, 100, 200। ধরো। হইছে। বাড়াই উড়াই দিন না। আর বাড়াই উড়াই দিন না। ধরো, আর 20 টেকা থাকাইও। কওয়াত কিন্তু কুনু কম দিতে পারতে না। কিতা কইবা? কনা ভাইর ফুরি ভাগিয়া গেছে গিয়া। ভাগিয়া গেছে কইও না। বুলে, কনা ভাইর ফুরিরে পাইরা না। পাইলাম না। হয়। ডাকি ডাকি কেউ বাদ পড়ে না জান। আচ্ছা। এলাকার মানুষ এবং বাইরে এলাকার মানুষ এবং সন্দেহভাজন যদি কেউরে পাও, তানরে জিগাইবা, বেশি জিগাইবা। বুঝছো নি? যাতে ছড়াই যায় ঘটনাটা। ছড়াই গেলে আর লুকাইয়া ফুরি থাকতে পারতো না, বারই আইবো। ঠিক আছে না? জি, মিলতে অইবো। মিলতে অইবো। তাহলে লগে কামো লাগি যাও নকু। আমি ওর উঠে যাই কি না কিতা? তুমি কই যাও? আর আমি যাই গিয়া ভাই। হ্যাঁ? তুমি গিয়া, তুই তো তিন পথর মুখো যাইতে। তুই বেটা রুয়েলে গিয়া করবে কিতা? ও বাড়ি মুখে হামাইবি, ইবে তোর বেটার বাড়ি, ইবে না কইস না। ও বাড়ি পিছর বাড়িতে গিয়া শুরু করবে, করিয়া বাড়ি দিকে যাইবি। কেউ কুনু ঘর বাদ পড়ে না জান। না। কইবা বুলে কি পঞ্চায়েতি দাওয়াত? পঞ্চায়েতি দাওয়াত। পঞ্চায়েতি দাওয়াত তো একবার। জি, জি। তো যাও, যাও। যাইলাম। ওয়ালাইকুম সালাম। খুশি অইছইন বাড়িতে, কাম যে দিছি। কারণ আমার একলা পক্ষে ই ফুরি বার করা সহজ নায়। আর কনা ভাই, তালা দিয়া গরু আটকানো যায় না, আর কাবিন দিয়া বউ আটকানো যায় না। যেহেতু ফুরি ভাগিয়া গেছে গি, ই গন বারই যিবো। আমি বার করি আর খেদেও বার করুক, বার করি দিব। এর লাগি আমি একলগে ছড়াইলাম, যে সবে একলগে জানিলেও। এলাকার মানুষ তো, হকলে একলগে জানলে এক বালা। দেখ দেখা মানে অলগা খাওয়া যায়, দেখ দেখা হুনলে এক মজাও লাগে। হুনিলে এক মাইনষে। চাচাজি, একটা ঘটনা ঘটি গেছে। কিতা ঘটনা? এলাকার সবে জানিলিছে। সবে জানিলিছে? কিতা জানিলিছে? আমার ফুরি যে ঘরো নাই, অউ কথা কিতা এলাকার সবে জানিলিছে নি? সবে আমারে জিগার, কিতা বা হুনলাম, কনা ভাইর ফুরি বুলে ভাগি গেছে। ই খবর ছড়াইলো কিলা? ইগু তো তুই, আমি আর কাট্টুশ আলী ছাড়া কেউ জানে না। কে কইতো পারে ইখান? ইখান তো আমি আপনারে আগে কইছি, বেইমান। তুমি পাত্তা লাগাও এলাকাত, কে কইলো ই কথা? কাট্টুশ আলীয়ে কইছে না আর কুনু কেউ কইছে? এরে হুনো, তুমারেও কিন্তু আমি সন্দেহর চকুত রাখছি। যাও, একজনে না জিকার করি না জানিয়া তারে বেইমান কওয়া ঠিক নায়। যাও, পাত্তা লাগাও। আচ্ছা, আচ্ছা। আস্তা এলাকার মানষে জানিলিছইন, আমার ফুরি ভাগিয়া গেছে। হায় রে হায়, এক ফুরি জন্ম দিয়া কি ভুল করছি আমি। কনা মিয়ার মান সম্মান সব গেছে গি। কি ফুরি জন্মাইলাম আমি। চাচা, আপনে যে গেলা, কিতা মনো করইন? ও চাচা, কিতা বুঝইন? আব্বায় কিতা আমরারে মানিয়া নিবা নি? এরে, তুমি তো কুন্তা মাতো না, ইজিম ধরি বই রইলায়। গেলায় যে কিলা কিতা অইলো না অইলো কেন কও না কেনে? এরে, মাতো না কেনে তে, কিতা করলায় যে বাইরে গিয়া? কও না কেনে, শুনি না। ও চাচা, আপনে তো বড় টেনশনো ফালাইলা রে বা। মাতউক্কা তে। চাচা? কিতা করলায় গিয়া? কও না কেনে, ইজিম ধরি বই রইছো। প্রেম তুমি করছো নি? আমি করছি না, তারা করছে। তে হাই উতাস তুমার কেনে? বুঝলাম না বিষয়। তুমার কিতা মনো অয় না আমি পলিথিন খাই? তুমারে যারা ময়না অকলর চাউলর ধান ভাঙ্গাইয়া, ময়না অকলর চাউলর ভাত খাওয়াইরাম, আমি তুকুন খাইরাম। চিন্তা করবার তো, সূক্ষ্ম চিন্তা। তাইর বাপ অইলো পাহাড়, ইগু ধসাইতে অইবো। সূক্ষ্ম চিন্তার মাধ্যমে ধসাইতে অইবো। এর লাগি তো কইরা, তা কিতা খবর? অখান কইরাম, খবর কইরাম। ঘটনা অইলো, বুঝো, তুমি না প্রেম করছো, প্রেম করছো না? যদি ভালা পাও তো। জি, পাই তো ইখানটা কতবার জিকাই। বুঝছি। এবলা যত ধরনর তুফান আউক, যত ধরনর ঝড় আউক, সবতা বাদে কিন্তু এই প্রেমরে ধরিয়া রাখতে অইবো। শক্ত রাখতে অইবো। শক্ত রাখতে অইবো, মজবুত। ধরিয়া রাখছি না নি আমরা? ধরিয়া রাখছো। এগু ধরিয়া রাখা খালি দিও না, মানে সবসময় থাকতে অইবো। আটা, আটা, আটা অইয়া থাকতে অইবো। অয়। পিরিতির আটা, এটা কিতা কিতা? পিরিতি খাট্টলের আটা লাগলে জুড়া ছুটে না, ওলা জুড়া লাগি থাকতা। না, না, ছুটে, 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 ছুটে। আচ্ছা, আচ্ছা, কও, বাকি। করু তেলে দিয়ে ছুটি যায়। আচ্ছা, যাই হোক। শক্ত অইয়া থাকতে অইবো। কারণ অইছে গিয়া, তোমার যে বাপ, মানে তোমার বাপ না, মানে তোমার হউর আব্বা, তোমার যে বাপ, বুঝছো নি? বিশাল, বিশাল একটা ফাত্তর। বুঝছো নি? ফাত্তর অত সহজে দিও করা যাইতো না। যে রাগী মানুষ আছে। আমি অবশ্য প্রক্রিয়া শুরু করি যাচ্ছি। আমারে নিয়া কইলা যে, ছোট লোকর বাচ্চা, তুই তো অনো অনো যাস, তুমরা তো আস্তা দেশ মারো। ছোট লোকর বাচ্চা, তুই আমার ও কামগু, আমার ফুরি কুনানো আছে, তুই কইবা করে দে। তোরে আমি টেকা দিলাম, যেতা লাগে আমি তা দিমু। তোর গেছে আমি ছোট অইতাম না, তোর গেছে আমি নত অইতাম না। আমার ফুরি ওগুরে বার করি দে। আমি কইলাম, ফুরি তো বার করি দিমু, ঠিক আছে, ফুরি বার করি। চাচা, আমি দিতাম না, চাচা। আহা, অফতা, অফতা, বেশি মাত। তো এর বাদে অইছে গিয়া রে কিতা, আমি কইলাম বুলে, না, আপনে একটু মানিয়া নিতে অইবো। অখন এই মনে লোক আমি দুঃখ অইয়া বার করলাম। যার লগেউ যায় না কেন, ই কিতা বিয়া মানিয়া নিবা? প্রশ্ন অয় না, প্রশ্ন অয় না, তারা কাটিলিবো। তবে কাট্টুশ আলী, এই কথা যাতে কেউ না জানে, কারণ আমার ইজ্জতর বিষয়। তখন আমি বারনি বাদে চিন্তা করলাম, যেহেতু তান ইজ্জতর বিষয়, কেউ জানতো না, এগু গুপ্তে, তে আমি গুপ্তে জিনিসটারে আমি এখানে প্রকাশ করতাম। আমি উবাই উবাই মানুষরে ডাকি ডাকি কইছি। কিতা কইছো? কনা মিয়ার ফুরি ভাগি গেছে। ইয়াল্লা, অখন যদি বেটায় হুনে তো তোমার হুনো, হুনো, হুনো। আমারে আমার মতো আগুয়াই বেড়াতো। কিতা লাগে জানো? সবে যে জানাজানি অই যিবো। যে বেটা গেছে এই জিনিসটা জানবো যে ইগু খানা, খানা পয়সা জানি যাইবো কিনা বেটা গেছে। তো আবার বেটা একটু চিন্তা থামাইবো। বুলে, "এ নয়, রাস্তা এলাকায় জানি গেছে।" রাগও বাড়ি যাইবো। রাগ বাড়বো। কিন্তু এই চিন্তা আইবো যে এই ফুরি যে তুই ভাগিয়া গেছে কি, অন্য বালা জাগাত আমি বিয়া দিতাম পারতাম না। এই অহংকারর স্তম্ভটা তার ভাঙ্গি দিবো। হয়, হয়, হয়। তখন তোমার আমি বিয়ারে মানি নিবো। বুঝছো নি বিষয়? রাস্তা গাঁওর মানষে জানিলে তাই না মানতা না খালি। তে, পয়লা তো চিল্লাও নি, অত চিল্লাই জানে না। হিসাবে ফুচুরি উঠি গেলে, তারা হিসাবে লাগা, নিরাই বই দিছে ওর লাগি তোমার। নিরাই বই দিছে, চিন্তা কর না। আচ্ছা, এখন গভীর চিন্তা কর। মাইন না, মাইন না। মাইন না কিতা? মাইন না কিতা? এই! এই মানি? ও চাচা। চাচি, চাচি, বাদ দিও। কিতা? এ বেটা, তোর বাপ তো বেটা লুটা কাটা নিরস আছি। তোর মনর ভিতরে অত প্রেম আইলো কিলা রে বাবা, আমি নিজেও করলাম না। এক জারা হিকাও, এক জারা হিকাও রে বাবা। না, না। এক জারা প্রেম যদি থাকতো আমার লাগি, তে তো আমার জীবন ধন্য, ধন্য। তোর লাগি প্রেম নাই? তোর লাগি আছে গো চাচি, প্রেম আছে। তা আমরা বুঝলাম গো। তোমার দাম তলে তলে। আছে। সবটা বাদ অইছে গিয়া রিয়া। তুমি জান প্রেম করছো ঠিক আছে। প্রেম পবিত্র জিনিস। এগু স্বর্গ থাকি আয়, স্বর্গ আবার যায়। এগুলো ধরিয়া রাখতে অইবো। খালি মুখ দিয়া কইলাম আমি তোমারে ভালা পাই। তাই ভালো, ঠিক আছে, বুঝলাম। হ্যাঁ? ওই, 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 না, এখান ঠিক অইছে, ঠিক অইছে। বুঝবা, তাইন যেহেতু লাগছইন, এমন এখান ব্যবস্থা অইবো, চিন্তা করো। ও, তো ওখান কও তারা রে। না, কইতাম না। হ্যাঁ? আচ্ছা রে গো, চাচি, তুমিও। চাচি রে গো, তুমি এগু বুঝো না। এই, এবার লাগাইছো তুমি? চাচা। ফুরুতাইন্তর সামনে, হ্যাঁ? কিতা লাগাইতাম? কিতা লাগাইতে কিতা? চলাইরায় নি আমারে। চলাইতাম মানে? চলাইরায় নি কইলাম। দেখছো নি, দেখছো, দেখছো নি, আমি খাই, আমি খাই বলে, ও চাচা, এমনি আমারে চিনো না। হ্যাঁ? কমলার বাড়ি বাড়ি স্মৃতি শক্তি জাগা থাকলি, আমারে চিনো না তুমি। তুই আমি পাবো। বউ, দেখরায় নি এবলা? বউ ওলা থাকে নি, বউ ওলা থাকে নি। আচ্ছা, ও তো ফুরিত বইছে না। চাচির ভিতরে মায়া, প্রেম, ভালোবাসা সবতা আছে, চাচা। তুমি না, বুঝলে না। ওগুন ফাত্তর গুলা করছে। তোমার তানোর কাছ থাকি দেখিয়া যদি আপনারা তা হিকইন, আল্লাহ যদি আপনারা দয়া এই, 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 তুমি প্রেম করো। না, না, প্রেম করো। আমি কি, প্রেম করো। বাতি যা। এরে, শরম মরম মাগিয়া কইলে না, না, বাস। শরম মাগিয়া। সামনে। না, শরম, শরম মাগিয়া প্রেম কইলা। কইলা, যে মাথা সো, মাথা দেখো। ও মাথা তো আসলাম তো তুই। তুই নি সবসময় ফোন তুলে বইতা, দাঁড়া, এটা করে ফুরি। না, না, না। আচ্ছা, আচ্ছা, এখন বলো। তুমি থাকবায় তোমার ছাত্রীর খান্দাত, বিয়া শাদী অইছে না, অনো থাকবায়। আর তুমি ছুরা বাচ্চা, এরে ধরো, বাতি গিয়া। তুমি ওগুলা থাকবায়, মাঝখানোর দরজা, ও কি ওটা লাগাইছে? আচ্ছা, লাগাইবো নি। তাই একলা থাকছে নি কোন দিন, জিজ্ঞাসা করো, স্যার। একলা কেন থাকলো? আমার না, না, আমি আছি। এই, আচ্ছা, স্যার। ওর খান্দাত থাকলো। বিয়া পড়াই দিলে লাগে আমরা। আমরা কিতা লাগি দিতাম? তাই বাপে দিব নি, মাইনা নিব নি। খাওয়ানোর দোষ নামবো, চিন্তা করি না। আচ্ছা। যা, ওগুলা দিয়া পুত্র। খাওয়া দাওয়া অইছে? যা। তুই যাও, আও, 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 ঘুমাই আও। যাও, এই যাও। এই যে বিপদ লইছো গারো। পরবর্তীতে যদি কোনো সমস্যা হয়, তে তোমারে আমি আর ছাড় দিতাম না। বালা কামো কিছু বিপদ লওয়া লাগে। বালা কাম আইলে, বালা কাম যাইতে করাইতে এই সময় তোমার শতাধিক বিপদ হওয়া লাগবো। এগু তুমি মনে করলাম ধৈর্য ধারণ করতে হইব। গুলি করিস না। যা, আমারে আমার মতো করে যে শয়তান গো, তোমারে যে চিনছে না নানি। বেটিন তোর বুদ্ধি সবসময় আটুর নিচে, এদের নিচেও নিচেও। চুপ। মানে গেলে মানে? তারা হিসাবের বুদ্ধি। ঠিক আছে, ভাতিজা মারছে আমি, ঠিক আছে। তোমার বাঘর বাচ্চা, এক কাম করছে। কনা মিয়ার দোষ ইবার নামাই দিব, ইবার নামাই দিব। ফুরিরে সবসময় বুঝে বুঝে রাখতে অইবো। দেখো ফুরি, তুমি থাকো, প্রেম করছো, প্রেমও থাকো, প্রেমরে শ্রদ্ধা করো, সম্মান করো, ইজ্জত দাও। আমার কে বুঝাইনি? প্রেম করে আছেন ইউসুফ নবী, তার প্রেমে জুলেখা বিবি গো, বুঝলো না, বুঝলো না। এ, এখন খেতা দে, আর উড়ে লইয়া আইনা ফুত। আমি দিলাম কি বাড়া? বালিশ এটা নিতে। ফুত তো উড়া। চাচাজি, ঘটনা বার করিলিছি। কে আমার বদনাম ছড়াইছে? কে আমার বিরুদ্ধে ষড়যন্ত্র করছে? ক। কইলাম না নি কাট্টুশ আলীয়ে, আমি 10-15 জনরে জিজ্ঞা করছি এলাকা, সবে খালি কাট্টুশ আলীর কথা কয়। কাট্টুশ আলী, কাট্টুশ আলী, তুই আমার লগে বেইমানি করলে কাট্টুশ আলী, ফোন লাগা, ফোন লাগা কাট্টুশ আলীরে। ছোট লোকর বাচ্চা। আরে, ও। ওই না, কোন মাইল মরি যার ফোন দিয়া। ধরো, ফোন ধরো। আরে না, উত্তর হইছো কেনে? হ্যাঁ, পানি ফালাই দে, পানি ফালা হোক। মরি যার কত সময় ধরে ফোন দে। ধরো, ধরো। ইস রে বাবা রে, ঘুমাইতাম পারো না তোরা, আরে হিতার যন্ত্রণা, হিতে একটা ভালো দিয়া বইতাছ। হে, ও না, ইয়া ঘুমাইছি, এর মধ্যে সাতাই রে। আমি আনছি না তার বাড়ি, আমি আনছি না। বুঝতে পারছিস না? হ্যালো। আমি কনা মিয়া মাতরাম। জি, সালাম আলাইকুম। রাখ তোর সালাম। তুই কই? এই মুহূর্তে তুই আমার বাড়িত আয়। জি, অনে আইতাম। আসলে এখন আমি ঘুমো, নিদ্রা কুসুম খেয়াল দিছিলাম খাই যায়, যে আর আমার ঘুম লাগছে। ই নিদ্রা আমি যাইতাম পারতাম না। আর আমি ছোট লোক মানুষ, আমি বড় লোকের বাড়ি যাইতাম কিতা লাগি? না, আপনার দরকার থাকলে আপনে আউক, আমি আজকে বড় লোকের বাড়ি যাইতাম না। কাইল রাইত খুয়াব দেখছি, অনো ফুটি ফুটি বেরেন্সির মাঝে। যে আজকুর রাইত, মানে আজকুর দিন কোনো আমরা বড় লোকের বাড়ি যাইতাম না। খালি আমার লাখান ফুরু লোক যেগুন আছে, ওগুনর বাড়ি যাইতাম। জি, বুঝলাম, বুঝছি কইরা। জি, আপনে কনা মিয়া, বিশাল অহংকারী মানুষ, প্রভাবশালী মানুষ, শক্তিশালী মানুষ, টেকাওয়ালা মানুষ, সম্মানী মানুষ, ইজ্জতি মানুষ। আমি ছোট লোক, ছোট লোক। কত বড় সাহস, কয় আমি বুঝিন তার বাড়িত যাইতাম। আইউক্কা যাইগি, বাজির মান সম্মান যাইবো, আপনার ফুরি। কিতা কস? আইউক্কা যাইগি। আমি যাইতাম নি তার বাড়ি? আমি কনা মিয়া ছোট লোকর বাড়িত যাইতাম নি? আমার যাওয়া লাগবো তো, চাচাজি। ধর। আর তোমার মাথা ঠিক আছে নি? তুমি বেটার লগে ইলা মাতরায় কেনে? মোবাইল লইয়া যা। মাথা হকল দিন পুরা ঠিক আছে। মাথা ঠিক নাই তোর। যা, ঘুমওয়ালা মানুষ, ঘুমওয়ালা মানুষ ডাকো নি। সুন্দর করি ডাকো নি, যা, শ্রদ্ধার সহিত, আস্তে আস্তে। ওলা পয়লা খাওয়া থাকি মাঝে যা। মুখ মোড়া ইটলে গো, মুখ মোড়া ইটলে। মুখ মোড়া ছাড়া তার কিচ্ছু নাই। ই বাড়িটা ছোট লোকর, আর ই বেরেন্সি খানটা ছোট লোকর। আপনার খান তো অইতো পারে, কিন্তু বেরেন্সি খানটা ই ছোট লোকর। আপনে কিন্তু ছোট লোকর বেরেন্সির বর্ণ। হুন, যে কারণে আমি তোর গেছে আইছি, আমার ফুরি যে ঘর থাকি বারইয়া গেছে, ই খবর তো তুই ছাড়া আর কেউ জানে না। ই খবরটা আস্তা গাঁও কে কইলো? ঘরর মুখে মুখে মানষর মুখে মুখে এই কথাটা। আমি কইছি নি? অবশ্যই তুমি কইছো, আমরার কাছে শত শত প্রমাণ আছে। তুমি প্রমাণ চাও নি? না, প্রমাণ থাকার কথা। যেহেতু ঘটনা সত্য, সত্যর প্রমাণ আপনার কাছে থাকতো পারে, আমি তো না কররাম না। হ্যাঁ, আমি স্বীকার কররাম যে আমি ইখান কইছি, কিন্তু কেনে কইছি? কারণ আপনে আমারে দায়িত্ব দিছলা যে কাট্টুশ আলী, তুমি আমার ফুরি ঘর থাকি বাগা কইছো না, আপনে ঘর থাকি বারইয়া গেছে গিয়া না কইয়া, তুমি তুকাইয়া বার করো। এখন তুকাইয়া বার করতে অইলে এনরে জিগাইতে, হেনরে জিগাইতে, অমুকর ফুরি যে বাগিয়া গেছে দেখছো নি, নাইলে তো খবর পাইতাম না। এর লাগি আমি কইছি, আমি কইছি। শালি রে, এত বড় সাহস কাট্টুশ আলী, তোর এত বড় সাহস। জি, ছোট লোক তো বেশি সাহস করি দিছে। উত্তেজিত অইবা না, উত্তেজিত অইলে আপনারও সমস্যা অইবো। শান্ত মাথায় সিদ্ধান্ত লইবা, কিতা কথা। তোরে দায়িত্ব দিয়া আমি যে ভুল করলাম, তুই আমার ফুরিরে তুকাইয়া পাইলে না, পাইলে না। আমি কনা মিয়ার আর ইজ্জত মারলে কাট্টুশ আলী, কনা মিয়ার আর ইজ্জত মারলে। ভাইসাব, মনো কিচ্ছু নিবা না। আপনার ইজ্জতর বেলুন আপনে নিজে সোনামুখী সুই দিয়া ফুরু করি ফালাইছইন। আমরার কুনু হাত নাই। আপনে সবসময় একটা অহংকার করতা। আমার অতা আছে, আমার জাত বড় জাত, আমার অতা আছে, হতা আছে। ছোট লোক তুমরা, তুমরা ছোট লোকর বাইচ্চা। তুমরার বাড়িত আমি পাড়া দেই না, তুমরার বাড়িত আমি খাই না, তুমরার বাড়ি আমি দেখি না, তুমরার মানুষ আমি চিনি না। আপনে ছোট লোকর কাতারো উবাইয়া নমাজটা পড়তেও আপনে রাজি না, আপনার এত অহংকার। আজকে কই গেল? আজকে কই গেল? আপনার ফুরিয়ে সোনামুখী সুই দিয়া আপনার ইজ্জত ফামসা। এলা কুনু দুনিয়ার কুনু জিনিস অহংকার করা ভালা নায়। আপনার ফুরি কুনানো আছে, কার লগে আছে, সব জিনিস আমি জানি, কিন্তু আপনে অহংকার সারি থাকি নামিয়া মানুষর সারিত আইতে অইবো, মানবিক সারিত আইতে অইবো, তার বাদে আমি আপনারে সব জিনিস কইবো। আমার ফুরি আছে, কার লগে আছে, কুন জাগাত আছে, কার এত বড় সাহস আমার ফুরিরে লইয়া বারইয়া আয়? ক কাট্টুশ আলী, কই আছে আমার ফুরি? ধৈর্য, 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 ধৈর্যর সহিত আপনে মাতুক্কা। সবটা বাদে অইছে গিয়া, আপনে ইখান মানিয়া নিতে অইবো। যেই সাহস করছে, তার সাহস আপনার সাহস থাকি আরো বেশি। কারণ অইছে কিতা লাগি জানো? হে মানুষ, হে প্রেমিক। যখন মানুষ প্রেমো পড়ে, তখন মানুষ দুঃসাহসী অই যায়, সাহসী না, দুঃসাহসী অই যায়। আপনে তো প্রেমিক নায়, আপনে সবসময় একজন অহংকারী মানুষ। অহংকারী মানুষ সাহসী অয় না, বুঝছইন? অহংকারী মানুষর ভিতরে সৎ সাহস থাকে না, যেটা আপনার ভিতরে নাই। কারণ আপনে ইলা চিল্লা পাল্লা করলে কুনু জিনিসর সমাধান অইতো না, সুন্দর সমাধান অউক। আপনার ফুরি পাইবা, সব তো পাইবা, কিন্তু তারা ফুরি দিতে অইলে এলাকার হকলরে, হকলর সারিত গিয়া আপনে খাড়া অইতে অইবো, হকল মানুষর লাগবো, মেম্বার চেয়ারম্যানরে লাগবো। তখন আপনে চিন্তা করউক্কা, কিতা করতা। কিতা কইলে তুই? আমার ফুরির লাগি মেম্বার চেয়ারম্যান অকলর কান্দাত আমার যাওয়া লাগবো? ইতা কনা মিয়া জীবনে যাইতেও না করতা নায়। জি, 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 ইখান আমি জানি, আপনে কইতা না, কইতা, আপনে মুখ ফালাইতা না। আপনে কনা মিয়া ভাইয়া মুখ ফালাইবা কিলা? আপনার একটা অহংকার আছে না? আপনে একটা দাপটি মানুষ। এর লাগি আমি নিজে মুখ ফালাইয়া সবরে কইছি। মুসাম্মৎ কইয়ার নেশা। সবরে লইয়া বারাও চাই। অন্দর থাকি বন্ধ রাও। সবরে লইয়া। মেম্বার, তুমি দেখি ইনো। জি অয় কনা ভাই, আপনার খবর পাইয়া আইলাম। আপনার ইলা একটা ঘটনা ঘটছে, আপনার ফুরি বারাইয়া গেছে। আপনে আমরারে কইলে তো হকলে মিলে আমরা দেখিয়া বার করিয়া দিলাম অনে। না, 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 ইগু তাইন কইবা কিলা? তাইন সবসময় একটা অহংকারর একটা বিশাল একটা পাহাড় তান ভিতরে আছে। আপনার গেছে কইলে তো তাইন ছোট অইযিবা, বুঝছইন না নি? আপনে আমি তো ছোট লোক, তাইনউ একমাত্র পৃথিবীর বড় লোক অইছে, বুঝছইন নি? তাইন মানে বড় লোক, আমরা যে সিস্টেমে আইছি, আইছি না, তো তাইন অন্য সিস্টেমে বারইয়া আইছে। তান অহংকারটা একটু বেশি। কাট্টুশ আলী, তুই কিতা কইতে চাইরে? জি, আমি অখান কইতাম চাইরাম যে আপনে যে অহংকার কররা, যেতার লাগি অহংকার কররা, আসলে ই জিনিসটা তো ঠিক নায়। আপনে এলাকার প্রত্যেকটা মানুষরে খালি অখন মনো করইন ছোট লোক। হ্যাঁ, অইতো পারে এরার অর্থ সম্পদ কম, কিন্তু ছোট লোক কিতার লাগি কইন আপনে? সবরে সব সময় দেখা গেছে আপনে এমন কিছু জিনিস অকল করইন যে আপনে নমাজর কাতারো খাড়া অইতে সময় দেখা গেছে আপনে ছোট লোকর লগে খাড়া অইতে পারতা নায়। আপনে দুনিয়াত আরো জনর সিস্টেম চালু করি ফালাই দিছে। ই জিনিসটা ঠিক নায়। আপনে কিতা লইয়া অহংকার করইন? আপনার আমার জন্ম খুব নোংরা জিনিস থাকি অইছে। এর লাগি আল্লায় পাঠাইতে সময় কইছইন, অহংকার করতা পারতা নায়। কিন্তু আপনে অহংকারর বসবাস করিয়া আজকে কিতা অইলো? অহংকার যে দেয়, নিতে এক বিন্দু সময় লাগে না। আপনে চিন্তা করি দেখউক্কা, যে ফুরিরে ফুরুমান্তনে দুধ কলা দিয়া মায়া করিয়া বড় করলা, অউ ফুরিয়ে তাইর মনর কথাখান তো আপনার গেছে ডরাইয়া কইতে পারছে না, আপনার অহংকারর লাগি, কারণ আপনে মানিয়া নিতা না। আপনে পিতা হিসাবে যোগ্য নায়। কারণ অইছে, সন্তানে যুদি তার মনর কথা পুতার গেছে নিয়া না কইতে পারে, তাইলে কিন্তু বাপর মাঝে ঝামেলা আছে, আপনার মাঝে ঝামেলা আছে, ইখান আমরা সবে জানি। এর লাগি দেখউক্কা, আপনার অত অহংকার, অত অহম্বোধ, সবটা ভাঙ্গিয়াও কিন্তু ফুরি তাই তার প্রেমর টানে বারইয়া আইছে, আপনারে কইতে পারছে না। আর আপনে হাই হুতাশ কররা। এখনো সময় আছে ভাইসাব, ভালা অউক্কা। অহংকার পতনের মূল। ইগু তো সামান্য একটা সিম্পল পাইছইন আপনে, আরো বড় বড় বিপদ অকল আপনার লাগি আছে। অহংকারে পৃথিবীর বাদশা একমাত্র আল্লাহ, আপনে আমি না। আপনে আমি মাত্র দুই দিনর যাত্রী ইখানো, বুঝছইন নি? ইনো অহংকারর সময় নাই আপনার। বুঝছি, আমি সবটা অখন বুঝছি। তুমরা আমার অহংকার ভাঙ্গাইবার লাগি তুমরা চক্রান্ত করছো সকলে মিলিয়া। ভাইসাব, চক্রান্ত না। কারণ অইছে গিয়া রিয়া, চক্রান্ত শয়তানে করে। কুনু মানষে মানষর লাগি চক্রান্ত করতে পারে না। একটা জিনিস অইলো গিয়া রে ভাইসাব, আমরা তো ছোট লোক, ছোট লোকে বড়র মুখে একটা কথা কইরা, বড় একটা কথা কইরা। আপনে অহংকার করতা, কুনু সমস্যা নাই, আপনে অহংকার করতা পারবা। কিন্তু অহংকার কিতা লইয়া করতা? আপনার আখলাক, আপনার চরিত্র লইয়া অহংকার করতা পারবা। কুনু সময় ধন সম্পত্তি লইয়া অহংকার করতা না। মানুষে সবসময় মানুষর মূল্যায়ন করতে অইবো। যে জিনিসটা আমরা এলাকার মানষে আপনার কাছ থাকি পাইছি না। দয়া করিয়া ভাই, ই অহংকারর আপনার স্তম্ভটা ভাঙ্গিয়া মানুষর কাতারো মানুষর লাখান থাকো। পৃথিবীত বেশি দিন থাকতা পারতা না, মাত্র কয়েকদিনর অতিথি। আপনার ফুড়িয়ে যে জিনিসটা করছে, ই বিষয়টা মনো না রাখিয়া, অহংকার না করিয়া, রাগ না রাখিয়া, আপনে সুন্দরভাবে দেখউক্কা, সুন্দরভাবে চাইয়া দেখউক্কা, আপনে পৃথিবীটা আসলেই সুন্দর। আপনে যত জটিল করবা, তত জটিল। আমি কইরাম, তেরা মিয়া আর আপনার ফুড়ির বিয়াটা আপনে মানিয়া নিতে। এরা দুইজনে দুইজনে ভালা পায়। বুঝছি। আমি অখন থাকি চেষ্টা করমু তুমরার লগে, সকলর লগে মিলিয়া থাকার। আসলে অহংকার করা যে ঠিক না, ইটা আমি বুঝছিলাম না। আমার টেকা পয়সা আমারে বদলাই দিছে। জি। অহংকার যে পতনের মূল, আসলে অখন বুঝরাম। আমি চাইমু তুমরা সকলর লগে অখন মিলিয়া থাকতাম। আও রে, বাড়ি কানো? আও গো মাই। যাও, ডরাইও না, আমরাও আইরাম। মেম্বার সাব, যাই হোক, বউত দিনে তো এক জিনিসর সমাধান করতাম পারছি। অউ জাগাত আইছইন। জি। আমরা তো বউত দিন থাকি অপেক্ষা কররাম যে তান ফুড়িগুতা শিয়ান অইতো, আর ফুড়িরে দেওয়ার তো কুনু উপায় নাই আমরার। কারণ বেচারারে তো বউত আপনে বুঝাইলা, আমি বুঝাইলাম, কেউ তো মানে না। মানুষ দেখতেও পারে না বেটা, একাঙ্গি, অহংকারী। যাই হোক, ফুড়িও আমরারে সহযোগিতা করলো। আর সবতার বাদে কাট্টুশ আলী ভাই, তুমার কিন্তু বুদ্ধি আছে। না, বুদ্ধি তো এখানে আছে। সব যাইতাম অইবো অনো।